రాయలసీమ ఈ పేరు చెప్పగానే బీడు భూములు, ఎండిపోయిన చెట్లు కనిపిస్తాయి. నీరు లేక విడిచిపెట్టిన వ్యవసాయ పొలాలు కనిపిస్తాయి. వేల ఎకరాలు ఖాళీగా పడిన దృశ్యాలు అడుగడుగునా కనిపిస్తాయి. ఇప్పుడు ఆ దృశ్యం మారింది. బీడు భూముల్లో విద్యుత్ పంట పండుతోంది. ఎందుకో పనికిరాదు అనుకున్న భూమి కాసులు కురిపిస్తోంది. ఇంకా చెప్పాలంటే రాయలసీమలోని వేలాది ఎకరాల వేస్ట్ ల్యాండ్లో $500 కోట్ల వ్యాపారం జరుగుతోంది. అది ఎలాగో మీరు చూసేయండి. ఎండాకాలం, వానాకాలం, చలికాలం అనే తేడా లేదు. రాయలసీమలో ఎక్కడైనా బగబగా మండే ఎండ. సీమలో ఎండల్ని తట్టుకోవడం ఎంత కష్టమో బయట ప్రాంతాల నుంచి అక్కడికి వెళ్లే వాళ్ళని అడిగితే ఇట్టే చెబుతారు. ఇప్పుడు ఆ ఎండనే తమ ఆదాయ వనరుగా మార్చుకుంది సీమ. బీడు భూముల్లో వేలాది సౌర ఫలకాల్ని ఏర్పాటు చేసి పర్యావరణ రహిత విద్యుత్ని ఉత్పత్తి చేస్తూనే డబ్బులు సంపాదిస్తోంది. ఈ పరివర్తనకు కేంద్ర బిందువు కర్నూలు అల్ట్రా మెగా సోలార్ పార్క్. ఇందుకు పనికిరాని 5,932 ఎకరాల పొదల్లో విస్తరించి ఉన్న 1000 మెగావాట్ల సోలార్ ప్లాంట్. మొత్తం నగరానికి సరిపడా విద్యుత్ని అందించే సామర్థ్యం దీని సొంతం. విద్యుత్ అందించటమే కాదు, ఏటా 10 మిలియన్ లీటర్ల నీటిని ఆదా చేస్తోంది ఈ ప్రాజెక్టు. అలా సూర్యుడినే ఆదాయ వనరుగా మార్చుకుంది సీమ. నిజమైన గేమ్ చేంజర్ గ్రీన్ ఎనర్జీ కారిడార్ ఇది. 10,141 కోట్ల రూపాయల ఈ ప్రాజెక్టు తీర ప్రాంత కర్మాగారాలతో పాటు బెంగళూరులోని టెక్ పార్కులకి నిరంతర విద్యుత్ అందిస్తోంది. 9,135 సర్క్యూట్ కిలోమీటర్ల ట్రాన్స్మిషన్ లైన్లు, 21,313 మెగావాట్స్ సబ్స్టేషన్లు ఈ ప్రాజెక్టు సొంతం. ఒక పెద్ద థర్మల్ ప్లాంట్నే ఇది రీప్లేస్ చేసిందంటే పర్యావరణానికి ఎంత మేలు చేసిందో అర్థం చేసుకోవచ్చు. రాయలసీమకి ఇది విద్యుత్ని అందించడమే కాదు, సరికొత్త పారిశ్రామిక విప్లవానికి నాందిగా మారింది. ప్రస్తుతం రైతులు తమ బంజరు పొలాలపై ప్యానెళ్లను ఏర్పాటు చేయడం ద్వారా ఏడాదికి 25,000 రూపాయలు పొందుతున్నారు. వర్షాకాలంలో వ్యవసాయం నుంచి వచ్చే రాబడి కంటే ఇది 3 ఇంతలని చెబుతున్నారు స్థానిక రైతులు. ఇప్పుడు ఈ విప్లవానికి పవన శక్తి తోడైంది. చిత్తూరు సూక్ష్మ పవన విద్యుత్ కేంద్రాలు 2,000 మంది రైతుల్ని ఇంధన వ్యవస్థాపకులుగా మార్చాయి. ఓవైపు తమ పొలాల్లోనే టర్బైన్లు ఏర్పాటు చేస్తూనే మరొక వైపు అంతర పంటలు చేస్తున్నారు రైతులు. కొలిమిగుండ్ల ప్రాజెక్టు 4,000 మెగావాట్ల టర్బైన్లతో విస్తరించింది. ఇన్నాళ్ళు పిచ్చి మొక్కలతో పెరిగిపోయిన ఈ నెల ఇప్పుడు పవన విద్యుత్ని అందిస్తోంది. ఇలా చెప్పుకుంటూ పోతే సీమలో విజయగాథలు పుష్కలంగా ఉన్నాయి. కర్నూలు ఇప్పుడు పూర్తిగా పునరుత్పాదక ఇంధన వనరులపై నడుస్తోంది. ఇంకా చెప్పాలంటే దేశంలో 24 గంటలు సౌరశక్తిపై నడిచే ఏకైక జిల్లాగా రికార్డు సృష్టించింది. అల్ట్రాటెక్ తాడిపత్రి సిమెంట్ ప్లాంట్ ఏటా 2 లక్షల టన్నుల కార్బన్ డైఆక్సైడ్ని తగ్గిస్తూ పనిచేస్తోంది. 2030 నాటికి రాయలసీమ పునరుత్పాదకత సామర్థ్యం 8.4 గిగావాట్స్ నుంచి 22 గిగావాట్స్కు చేరుకుంటుందని ఒక అంచనా. ఒక విషయం మాత్రం ఖచ్చితంగా చెప్పొచ్చు, 2030 నాటికి రాయలసీమ రూపురేఖలు మారిపోతాయి. సీమలో పిల్లలకి విద్యుత్ కోతలంటే ఏంటో తెలియకపోవచ్చు. అక్కడ రైతులు సోలార్ ప్యానెల్ రాయల్టీలపై రిటైర్ అవ్వచ్చు. జపాన్కు గ్రీన్ హైడ్రోజన్ను ఎగుమతి చేసే స్థాయికి సీమ చేరుకోవచ్చు. ఒకప్పుడు వ్యవసాయం సంక్షోభం, ఫ్యాక్షన్తో ఇబ్బంది పడిన సీమ ఇప్పుడు పైకి కనిపించిన గ్రీన్ ఎనర్జీతో కలకల్లాడుతోంది. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.